국방부가 심혈을 기울이고 있는 보람에 국산화율은 65% 이상입니다. 이는 상당히 만족스러운 성과지만 문제는 엔진인데 국산화율이 40%라고 홍보는 했지만 실상은 20% 안팎에 불과합니다. 다른 부품만 국산화되면 되지 엔진으로 왜 난리들이야라고 생각하실 수 있으나 전투기의 심장인 엔진이 미국산이면 미국의 허락 없이는 수출이 제한되어 엔진의 국산화는 필수입니다. 우주에도 가는 나라들이 전투기 엔진에는 유독 실패하는 모습을 보이는데 전투기 엔진은 최첨단 테크놀로지로 수십 년에 걸친 연구와 반복적인 실패를 감수해야 합니다. 이 분야의 세계적인 선도주자 미국도 수십 년 동안 말도 안 되는 개발비를 투자한 분야입니다. 이에 한국도 전투기 엔진 개발에 본격적으로 뛰어듭니다. 방사청은 3조 3,500억 원을 투자하여 2039년까지 기존의 미국제 엔진을 뛰어넘는 KF-21 엔진을 개발한다고 밝혔습니다. 쉬운 분야는 아니지만 반드시 성공하길 기원하는 마음입니다.